สวัสดีครับผมนะครับ มาพ้อกับผมเซลส์ปุ๋ยนะครับ มาเด้อครับผม มาเอารถไถไปใส่ครับผม 57 ฟรีดาวน์นะครับ 39 กับฟรีดาวน์ครับผม จากร้านพลัสการเกษตรครับผม สาขากันทรลักษ์ครับ ถนนกันทรลักษ์วารินนะครับ นี่ครับ ล้อโตนะครับผม สวยงามครับ นี่ครับผม โอ้ งามครับ งามครับผม ตัวนี้ใส่กระจังหน้าเข้าไปนี่บ่ อุ้ย ดุดันครับ ใหญ่ล้ำเบิกเลยครับผม ลูกค้าแวะมาเบิ่งได้นะครับ ว่าจะเป็น 39 นะครับ 57 นะครับผม ตัวนี้กับฟรีดาวน์นะครับผม เอาไปขี่ได้เลยครับ ใส่งวดปีหน้าครับผม มาพ้อกับผมเซลส์ปุ๋ยเด้อครับเด้อ เดี๋ยวพาไปเบิ่งคันน้อยครับ บางเทื่อลูกค้าอาจจะบ่ทันเห็นเนาะครับเนาะ นะครับ แต่ว่าผมก็ลงคลิปไว้เรื่อยๆ อยู่นะครับ นี่ครับ 39 ครับ อุปกรณ์ 3 อย่างนะครับ ฟรีดาวน์ไปเลยครับผม นี่ครับ โซลิด 26 ครับ ตัวนี้มีตัวใหม่ออกมาแล้วครับผม มันมีโซลิด 30 นำนะครับ แต่ว่ารถยังบ่ทันมานะครับ รถอยู่สาขาศรีสะเกษอยู่นะครับผม ก่อนเลิกงานครับผม ทักทายเอฟซีครับผม ยูทูบทุกท่านนะครับ นี่ครับ โอ้ รถมีแต่คันงามๆ นะครับเด้อ มาเบิ่งได้นะครับ เดี๋ยวผมจะฝากเบอร์โทรไว้คือเก่าครับผม เอ้ย หน้าตั๊กแตนเลยครับนี่ ลูกค้าบางคนว่าหน้าตั๊กแตนครับ แต่ว่าใส่กระจังหน้าเข้าไปเนี่ย โอ้ ดุดันครับ นี่ครับผม คลิปสั้นๆ นะครับ มาทักทายกันก่อนเลิกงานเนาะครับเนาะ ครับ บรรยากาศหน้าร้านนะครับเด้อ นี่คันนี้งามดีครับผม รุ่นล้อใหญ่ครับ สังเกตเหรอครับ ล้อบักใหญ่นึงครับผม ขอบ 28 นะครับตัวนี้ คลิปนี้ก็ขอฝากกดไลค์กดแชร์ให้กันนะครับผม ฝากกดติดตามเด้อครับผม สำหรับคลิปนี้ผมก็ขอฝากไว้ส่ำนี้นะครับผม สวัสดีครับ